그때여 신봉사가 황성맹인잔치로 올라갈제 한 주막에서 뺑더범이를 잃어버리고 할일없이 혈혈단신으로 황성으로 올라가는디 올라간다 올라간다 황성 천리를 놀라갈제 주막 밖을 나서더니 그래도 생각나서 섰던 자리여 주저앉더니 알코 뺑덕이네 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 사랑치고 넌 못할게니 부가 둔 딸버리고 니가 무엇이 잘 되소냐 새서방 따라서 잘 따려라 바람만 후루루루루루 풀어도 냉덕이네 가을신벌 가을신벌 뺑덕이네 가을신벌 그롱롱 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 기를 걸어 한 구설 당도하니 살래 유순한 청산으로 돌고 이 골부리 저 골부리 살살 여 열두 골부리 천방정 천방정 지방정 턱적으로 부정 정산 유순한 굴굴이 흘러내려 사람의 정신로 을 터두어낸다 신봉산 조아랑봉 불소리듣고 서반낸다 절시구 나 절시구 철어안 눈에서 부격허면 서러운 마음도 씻을테요 맑은 정신이 돌아올테니 어찌하니 가출벌 나 절시구 나 절시구야 북유골 허량그룹 상하흐복 홀홀 벗어 집행위로 눌러놓고 서둠 서둠 드러나 무대가 풍덩 들어시며 애쉬원하고 창이 좋다 꿀한 주먹에서 훅 시원 양 추질도 퀄퀄치고 또 한 주먹에도 훅 쥐어 카사도 홀홀 문지르며 에이 시원 먹고 창이 좋다 삼각 싹 놀라 선두 여호 서시원 하며 공예 유수로 삼아 신들 여호 서시원 하리 훨씬 좋구나 치 화제 하도 내 풍덩어 주시구 스테인들은 공예 싹 엉 수